남중식이 하트 3종! 하트도 한 번! 큰 하트도! 네, 오일 거세요. 한 번 더 크게 부탁드릴게요. 한 번 더! 하트도 크게요. 감사합니다. 다 다녀오세요. 침착! 그럼 다시 한 번 더! 하나님 한 번 더! 한 번 더! 한 번 더! 투명히 오세요! 첫번째 후, 오늘 밤은 날씨가 시작되고! 투명히 오세요! 투명히 오세요! 투명히 오세요! 오프명에 오세요!